牛牢內的狗。有一隻狗為著欲揣一个睏中晝的所在，就跳入去牛牢內，倒佇燒予爽快的稻草堆睏。過無偌久，牛下晡的工課做煞，轉來牛牢想欲食草。這隻狗當底好睏，去予牛吵精神，真受氣，就爬起來對牛一直吠。牛若驚我，狗就想欲咬伊。最後牛孤不將就放棄食草，越頭出去。伊沿路行，沿路敖敖念講：彼稻草是欲予我食的，毋是予伊睏的。家己無法度食，閣毋予人食，猶閣怪我，害伊睏袂好勢。